హాయ్, ఈరోజు మనం గాడ్జెట్ గురువులో పాట్రానిక్స్ ప్యూర్ సౌండ్ బీటీ అనే గాడ్జెట్ గురించి తెలుసుకుందాము. మీరు ల్యాప్టాప్కో మొబైల్కో అనుసంధానం చేసి ఫుల్ సౌండ్తో మ్యూజిక్ వినాలా అనుకుంటున్నారా? అయితే కనిపించే సౌండ్ బార్ ఉంటే సరిపోతుంది. దాని పేరే పాట్రానిక్స్ ప్యూర్ సౌండ్ ప్రో బీటీ. దీంట్లో మల్టిపుల్ స్పీకర్లని నిక్షిప్తం చేశారు. సామర్థ్యం 2.5 వాట్ ఆర్ఎంఎస్. ల్యాప్టాప్, ట్యాబ్లెట్, మొబైల్కి వైర్లెస్గా కనెక్ట్ అయి పాటలు వినొచ్చు. అందుకు బ్లూటూత్ నెట్వర్క్తో స్పీకర్ కనెక్ట్ అవుతుంది. ట్రాక్స్ని సెలెక్ట్ చేసుకునేందుకు ఎల్సిడి డిస్ప్లే కూడా ఉంది. డిస్ప్లే ప్యానెల్ కిందే కంట్రోల్ బటన్స్ని ఏర్పాటు చేశారు. ఒక్కసారి స్పీకర్ని ఛార్జ్ చేస్తే 8 గంటల పాటు మ్యూజిక్ వినొచ్చు. రిమోట్ కంట్రోల్తోనూ స్పీకర్ని ఆపరేట్ చేసుకునే వీలు కూడా ఉంది. స్పీకర్ని SD కార్డ్ స్లాట్తో మెమొరీ చిప్ని ఉంచి పాటలు కూడా వినొచ్చు. ఇన్బిల్ట్గా FM కూడా ఉంది. ఇదండి ఈరోజు పాట్రానిక్ ప్యూర్ సౌండ్ ప్రో బీటీ గురించి తెలుసుకున్నాం కదా. ధన్యవాదములు.